안녕하세요. 안녕하세요. 안녕하세요, 대통령님. 네, 반갑습니다. 안녕하세요. 영광입니다. 네. 사실 예전에 컴업에서 한번 뵌 적이 있습니다. 그랬어요? 네. 저희는 미디어에 특화된 AI 음성 기술을 기반으로 해서 한국의 방송 콘텐츠, 영화 콘텐츠와 같은 K 콘텐츠가 글로벌로 나가는데 일조를 하고 있습니다. 그래서 이제 방송 콘텐츠에 이런 원작의 느낌을 살려서 AI가 연기를 할 수 있는 부분에 집중을 하고 있고요. 이제 이렇게 웃는 연기까지 가능하고 있습니다. 그래서 이걸 통해서 이제 한국에 굉장히 중요한 좋은 콘텐츠들이 많잖아요. 근데 이제 해외로 수출을 하기 위해서는 더빙이라는 게 굉장히 중요합니다. 그래서 저희가 그런 더빙 콘텐츠를 진행하고 있고, 최근에는 이런 야구 또 이제 많이 팬이신데, 야구 콘텐츠를 저희가 이렇게 실시간으로 더빙해서 북미에 소개를 하고 있습니다. 네. 그리고 지금 북미에서 LGTV를 통해서 저희가 한국 프로야구를 해외에 알리고 있는데, 중계방송을 영어로 바꿔서 맞습니다. 네. 실시간으로. 네, 맞습니다. 그래서 굉장히 인기가 많습니다. 지금 성능은 성능은 지금 인식만 제대로 하면은 거의 99%의 정확도로 나오고 있고요. 그리고 이제 저희가 대통령님의 야구 중계방송 인식하기 쉽지 않은데. 맞습니다. 그래서 저희가 그 야구 중계 방송을 잘 인식하기 위해서 해설자 트랙만 별도로 또 받아서 진행을 하고 있고요. 별도로 네, 시킨 거예요. 맞습니다. 네. 그리고 이제 저희 이제 자랑스러운 대통령님을 이제 전 세계에 알리기 위해서 저희가 이 기술을 활용해서 이제 취임 선서를 영어로 대통령님의 톤과 말투를 반영해서 만들어 보았습니다. Respected and dear beloved citizens, chosen and elected by the people. 네, 맞습니다. 네, 전 세계에 알리도록 하겠습니다. 이거 바꾸면 얼마나 돼요? 사실 이게 바꾸는 거 자체는 영상 시간보다 훨씬 짧게 걸립니다. 근데 이제 뭐 아무래도 이 뭐 문맥이라든지 저희가 이런 부분들을 좀 수정을 해야 되는 부분들이 있다면 그 수정 시간 정도. 네, 맞습니다. 이게 전자동으로도 가능합니다. 네. 요즘 그 유튜브 방송에 맞습니다. 맞습니다. 네네네네. 이게 약간 발음하는 거 틀린 거 맞습니다. 네. 자동으로 할게 있는 네네네. 그게 기능이 많이 하는데. 네, 그래서 저희가 지금 한국에 있는 크리에이터들도 저희 그 더빙을 활용하셔가지고 해외로 굉장히 많이 진출을 하셨어요. 그래서 이제 한국보다 북미에서도 더 많은 수익을 벌고 계시는. 인식 기술이 엄청 맞습니다. 네. 그렇습니다. 네. 지금 저희는 20개 언어 정도 지원을 하고 있고, 그 언어 확장을 계속 진행을 할 예정이고요. 그리고 이제 뭐 인식이라든지 저희는 이제 처음에 오디오가 들어올 때 분리 기술부터 굉장히 세밀하게 진행하고 있습니다. 분리가 제대로 돼야 다이얼로그 대화 파일만 명료하게 받을 수 있고, 그걸 저희가 제대로 인식을 할 수 있기 때문에 앞단에 이제 전처리를 하는 부분부터 감정을 이해하고 인식하는 부분까지 저희가 그 AI 모델을 활용해서 진행하고 있습니다. 네. 한국 콘텐츠를 세계로 알리는데 저희가 최선을 다하도록 하겠습니다. 네. 제가 안내해드리겠습니다. 이쪽은 저희 언니 멜리스입니다. 오늘은 협동 게임을 준비했습니다. 저희는 대통령님이랑 로봇이랑 협동을 해서 탑을 쌓는 게임을 좀 준비해봤습니다. 안녕하세요. 나무블록을 건설할 탑, 탑을 완성시키는 게임입니다. 제가 먼저 시작하겠습니다. 네, 한번 올려주시겠습니까? 네, 감사합니다. 같이 탑을 쌓는 거예요. 원래는 지금 영상의 뒤에 보시는 것처럼 100% 자율로 동작을 해야 하는데 지금은 뒤에 저희 엔지니어가 텔레오퍼레이션으로 도와드리고 있습니다. 어떻게 하라고? 네. 난이도. 와. 난이도. 나한테 쓰면 다시 한번 재도전의 기회를 드립니다.
완성했습니다. 축하드려요. 제가 선물 하나 드릴게요. 네, 뒤에서 텔레오퍼레이션을 해드리고 있습니다. 지금 경주에 공동탑을 쌓으셨습니다. 네, 받으시면 됩니다. 기념으로 뒤에 한번 뒤져보시면, 예. 저희는 이족보행 휴머노이드 로봇 전문 기업입니다. 그래서 저희가 대통령님 드리려고 한 땀 한 땀 손으로 수제작으로 한 대 만들어서 네, 가지고 왔습니다. 네. 제가 탑을 지키겠습니다. 감사합니다. 네, 영광입니다. 네. 즐거웠습니다. 오늘도 좋은 하루 되세요. 감사합니다. 이렇게 좋은 자리에 초대해 주셔서 정말 감사합니다. 시간이 진행되고 있어 서비스를 운영하고 있습니다. 현재 글로벌 시장에서 팬들이 만들어가는 컨텐츠를 하고 있는지에 집중을 하게 됐는데요. 저는 사실 이해가 안 갔던 부분이 CD 플레이어가 뭔지도 모르는 세대가 왜 플라스틱으로 만들어진 CD를 구매하느라 해외 플랫폼들의 데이터를 기반으로 해서 분석하고 있는 현실을 알게 됐습니다. 덕분인지 현재 174개국에서 월간 140명 정도의 유저가 등을 한 아티스트를 저희는 국내 광고 업체들과 제휴를 해서 줄 수 있습니다. 그래서 현재 이렇게 진행되고 있는 투표 광고 데이터를 저희는 데이터 마이닝하고 있다고 보실 수 있을 것 같고요. 장기적으로는 이 데이터를 중소기업의 광고주들에게 글로벌 시장에 맞는 아티스트들을 추천할 수 있는 방식으로 사업화를 진행하려던 그리고 SK인크로스, 중앙일보, JTBC와 제휴를 해서 국내에 1년 정도 데이터가 쌓이게 되면 내년부터는 어떤 아티스트가 어느 지역에서 잘 나갈지를 확인할 수 있어서 그 데이터를 쓸 것으로 보고 있습니다. 그래서 장기적으로 저희가 원하는 건 국내에서 이 데이터를 가지고 어워즈도 운영을 하고 타이페이, 대만의 멜론 서비스가 저희와 제휴를 제안해 주셔서 완료한 상태라서 무비자 입국이 허가된 가장 중요한 것은 데이터라고 저는 생각을 합니다. 이 데이터가 너무 잘 아시겠지만 가비지 인, 가비지 아웃이라는 단어를 쓰는데요. 쓰레기 데이터가 들어가면 쓰레기 같은 아웃풋밖에 나오지 않는다. 어떤 AI를 만들어내느냐의 결과를 만들어낸다고 저는 생각을 하고 있습니다. 그래서 팬덤 인더스트리에서 가장 중요한 주체인 팬덤을 국내에서 열정적인 발표 감사합니다. 네. 네, 이옥형 상무님 손에 들어주셨는데요. 아이콘 캐스팅의 발표 어떻게 들으셨나요? 상당히 인상 깊었었고요. 짧은 시간 안에 그 빠른 속도로 이 이용자를 늘리고 해가시는 전략 정도를 차지하고 있다고 합니다. 저희는 이 시장에서 1%를 차지하는 걸 목표로 지금 사업을 운영을 하고 있기 때문에 3년 이내에 약 900억 정도의 하겠습니다. 네, 아주 재밌었고요. 지금 이 가입자가 결국 힘이죠. 얼마나 네, 많은 맞습니다. 사람들이 지금 가입자가 얼마 정도 됩니까? 저희 월간 이제 140만 명씩 들어와서 한 매월 140만 명씩 예, 늘어난다. 늘어나고 있어서 저희가 보고 있는 주요 지표는 오히려 본인의 정보를 공개한 유저들 그리고 유료 결제를 진행한 유저들입니다. 저희 내부에서 유료 결제를 진행한 유저들은 지금 약 100만 명 정도가 확보가 되어 있고요. 총 가입자 수는 850만 명 정도까지 늘어나 있는 상태입니다. 월간 140만 명인데 지금 현재 800만 명이면 몇 달 안 됐다는 얘기인가요? 예, 작년 9월에 저희가 서비스를 시작했고요. 예, 서비스 시작한 지 이제 1년인데 실제로 그래프상으로 보면 증가수를 가지고 있으나 저희가 아직 확장을 많이 하지는 못한 상태입니다. 최근 월에 140만 명이다. 네, 그 말인 것 같네요. 평균은 네, 아니고. 맞습니다. 뭐 증가폭은 계속 늘어나나요? 네, 계속 늘어나고 있습니다. 목표는 얼마? 몇 명 정도? 저희는 2천만 명까지 유저를 모으고 그리고 이제 페이먼트 유저, 그러니까 유료 지표를 10만 명 이상 모으면 유의미한 데이터를 확보한다고 생각을 하고 있습니다. 10만 명이 유료 결제 경험을 가진 사람으로 구성이 되면 네, 모집단으로서 역할을 한다고 생각하고 있습니다. 현재 인력은 몇 명이에요? 저희 총 5명이서 운영하고 있습니다. 목표대로 아까 2천만 명 됐어요? 네, 맞습니다. 2천만 명? 네, 보통 비율은 얼마 정도예요? 예를 들면 이제 일반 가입자와 네, 유료 가입자는 아니지. 어쨌든 유료 구매를 한 경험이 있는 가입자가 몇 퍼센트 정도예요? 과금 가입자 지표는 지속적으로 올라가고 있는데
현재는 4%까지 저희가 늘린 상태입니다. 2천만 명의 4%라고 보면 네, 약 80만 8%라고 80만 명인가요? 네. 80만 명. 80만 명입니다. 알겠습니다. 근데 2천만 명 목표가 너무 적은데 전 세계를 상대로 하려면 저희가 2억 사실 명은 넘겨야 되지 않아요? 네, 국내 지표로 지금 광고비를 사실 저희 플랫폼에서 단 1원도 지출을 안 하고 지금 사업을 진행을 했습니다. 현재 단계가 저희 이제 프리 A 단계 투자를 넘어왔기 때문에 올해 3G A 단계 IR을 진행을 하고 있어서 이 단계를 넘어가면 조금 더 글로벌하게 광고를 할 수 있을 것 같아요. 마지막으로 이거 하나 보면 예. 이게 결국 기업이잖아요, 그죠? 네, 맞습니다. 진입 장벽이 문제인데 네, 다른 사람도 쉽게 뺏겨서 할 수 있다면 사실 경쟁력을 갖기가 어려운데 다른 후발 업체, 네. 후발 업체가 쉽게 따라올 수 없을 특별한 기술이나 장벽들을 가지고 있나요? 네, 사실 저희가 인력이 5명으로서 이 사업을 운영할 수 있는 이유가 월간 총 누적 접속자가 1억 명 정도가 누적으로 한 번에 접속을 해도 트래픽이 무너지지 않는 기술을 갖고 있습니다. 그래서 이 기술을 기반으로 해가지고 전년도에 팁스 사업에 선정이 돼서 플랫폼을 열 수 있었고요. 이 기술이 기반돼가지고 인력이 적음에도 불구하고 다양한 유저들이 들어와서 이제 플랫폼을 사용할 수 있게 만들어놨기 때문에 그 부분이 타 플랫폼들과 조금 차별화되는 진입 장벽이라고 볼 수 그 있습니다. 격차를 유지해야 되는데 그 네. 격차를 유지할 특별한 기술 아니면 장치 이런 게 좀 필요할 것 같은데. 사실 플랫폼은 저희는 장기적으로 지난번에 사실 대통령님께서 한국의 문화 역량에 대해서 이야기를 해주셨는데요. 이 문화 역량이 지금까지는 사실 감에 의존해가지고 사업이 진행됐다고 생각을 하고 있습니다. 그런데 데이터를 기반으로 해서 사업을 진행을 하게 되면 데이터가 누적될수록 진입장벽이 생기는 비즈니스 모델이기 때문에 그 비즈니스로 나아갔을 때 조금 더 효율적으로 저희 나라의 국내 한국 기업들 그리고 한국 중소 아이돌들의 문화 역량을 글로벌 시장에 좀 더 잘 보여줄 수 있을 것으로 생각하고 있습니다. 네. 네, 귀중한 답변 감사합니다. 7만 명의 결식우려 아동, 밥은 잘 먹고 있을까요? 급식카드가 있지만 여전히 설계해야 할 때입니다. 그래서 저희는 이런 아이들의 밥상을 채우는 이런 착한 가게 나눔들, 이 모든 것을 급식카드와 함께 이 더블 임팩트를 하며 아이도 가게도 웃는 구조를 만들어가듯 이 실물이 아니라 모바일 결제를 도입하면서 이 심리적인 낙인감을 최대한 낮추고 또한 대해서는 이 세제 혜택까지도 연결을 했습니다. 들은 확실한 보람 그리고 커지는 매출로서 동참하실 때도까지도 이 디지털로 확실하게 방지를 하고 있습니다. 아이들의 건강한 식습관 형성에도 저희가 돕고 있음이라는 것입니다. 이런 사회복지 예산 그리고 또 후원금들이 통합해서 보탰을 수 있는 그 부분에서 성장해 나가고 있습니다. 그 결과 저희는 3년차 업력인데요. 삼로당 이 기관들에도 이런 복지, 급식 복지에 대한 디지털 전환을 저희가 연계하고 있습니다. 실제 기존의 도시락 배달 사업 만들어 나가겠습니다. 이는 앞으로의 지역 통합 돌봄과도 밀접 시리즈 A까지 저희가 유치를 했습니다. 저희 이제 식당 사장님들도 다양한 우리 음식을 우리 가게에서 직접적으로 할인해주거나 나눠주는 말씀 한마디와 이번 네. 팀에도 심사평 한번 부탁드리겠습니다. 제가 얼마 전에 그 쪽지를 하나 받았는데 본인이 장애인인데 그 다른 사람은 교통카드를 넣으면 삑 소리가 나는데 장애인은 삑삑 소리가 난대요. 그래서 이 소리를 자세히 유심히 듣는 사람은 이 사람이 장애인이구나, 장애인 카드를 쓰는구나 이렇게 알 수 있다고 그 안 드러나게 해달라는 민원이 제가 쪽지를 한번 온 게 있었어요. 이제 이 급식 지원도 사실 좀 비슷한 면이 있잖아요. 예를 들어 카드 색깔이 다르다, 뭐 모양이 다르다. 그래서 그걸 요즘은 다 고쳐가지고 보통 카드하고 똑같이 만들어놨는데 그런 거는 다 위험은 없는 것 같아요, 그죠? 네, 맞습니다. 네. 근데 문제는 이 개인정보라는 측면에서 이 아이가 몇월 며칠은 어디에서 뭘 먹고 이게 다 이게 지금 자료로 잡히잖아요. 개인정보 보호 문제도 간단한 문제는 아닌 것 같고 그래서 그건 어떻게 보완할지 하나 하고 두 번째는 이 시장이 매우 제한적인 것 같아요. 예를 들어 자영업자는 매우
광범위하게 존재하는데 이용자, 수요자는 급식 아동, 뭐 급식 지원받는 사람 이렇게 좀 숫자가 제한되어 있는데 그 시장이 너무 제한적이어서 이게 계속 성장 발전할 수 있냐 하다못해 아주 극단적으로 얘기하면 밥벌이가 되느냐 직업으로서 존재할 수 있냐 그런 걱정이 좀 드는데 그 문제는 어떻게 해결할 수 있나요? 좋은 질문 너무나 감사합니다. 우선 답변드리겠습니다. 첫 번째가 우선 말씀해주신 것처럼 우선 심리적인 낙인감 먼저 말씀을 해주셨었는데요. 실제로 이번 최근에도 민생회복 소비 쿠폰이 이제 그 층위별로 색깔이 달라서 대통령님께서 질타하셨다는 그 기사도 본 적이 있습니다. 이런 공과 별개로 대통령님 만나 뵐 수 있을지 몰랐는데 만나 뵈면 꼭 드리고 싶었던 말씀이 있었습니다. 저희가 실제로 인천시나 이제 원주시를 했을 때 정말 아이들도 사장님들도 너무너무 이제 만족을 하셨었는데 그 다른 지역들을 저희가 연결해 나가는 과정에서 사실 더 말씀해주신 큰 시장과 임팩트를 만들어낼 수 있다고 생각합니다. 하지만 청년 벤처로서 이렇게 지자체를 하나하나 지역을 이렇게 만나고 관계를 잇는 게 굉장히 어려운 부분이 있었는데 이 부분에서 저희가 잘 확장이 돼서 할 수 있었으면 좋겠다는 바람 갖고 있거든요. 그래서 이게 잘 된다면 저희가 더 단기간 내에 잘 정말 지역 사회의 임팩트와 또 시장성을 발견할 수 있지 않을까 하고 생각을 하고 있습니다. 네, 감사합니다. 네, 핵심을 잘 짚어주신 질문과 또 그에 대한 답변 감사드립니다. 자리로 돌아가 주시면 감사하겠습니다. 네, 오늘 대답